హలో ఫ్రెండ్స్, వెల్కమ్ టు శ్రీలు క్రియేషన్స్. ఇవాళ వీడియోలో మనము దొండకాయ ఉల్లికారము ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. చాలా చాలా టేస్టీగా ఉంటుందండి. కొంచెం స్పైసీగా టేస్టీగా చాలా బాగుంటుంది. సో ఈ దొండకాయ ఉల్లికారం ప్రిపరేషన్ చూసేద్దాము. ముందుగా దొండకాయలు ఒక 1/2 kg తీసుకున్నానండి. సో వీటిని శుభ్రంగా కడిగేసేసి ఇలా 2 చివర్ల కొద్దిగా కట్ చేసేసి ఇలా 4 పార్టీషన్స్గా కట్ చేసేసుకుంటాము. రెగ్యులర్గా చేసుకునే దానికన్నా ఇది ఒక్కసారి ట్రై చేసి చూడండి, చాలా టేస్ట్ ఉంటుందండి. సో ఇలా 4 పార్టీషన్గా అన్నింటినీ చేసేసి పెట్టేసుకున్నాను. సో ఇవైతే ఫస్ట్ రెడీ చేసుకొని పక్కన పెట్టుకోవాలి. తర్వాత ఉల్లిపాయలు ఒక 3 మీడియం సైజ్ ఉల్లిపాయలు తీసుకున్నానంటే 1/2 kg క్వాంటిటీకి తీసుకుని ఈ విధంగా కొంచెం పెద్ద ముక్కలుగా కట్ చేసి పెట్టుకున్నాను. ఎందుకంటే వీటిని మిక్సీలో వేసుకుంటాం కాబట్టి. సో ఒక మిక్సీ జార్ తీసుకొని మిక్సీ జార్లో వేసేసుకున్నాను. తర్వాత వెల్లుల్లి రెబ్బలు ఒక 7-8 వెల్లుల్లి రెబ్బలు వేసుకోవాలి. తర్వాత ఒక 1/2 టేబుల్ స్పూన్ జీలకర్ర వేసుకోవాలి. కొద్దిగా పసుపు 1/2 టీ స్పూన్ అండ్ 2 టేబుల్ స్పూన్స్ కారం వేసుకుంటాము. యాక్చువల్లీ ఇక్కడ సాల్ట్ వేయటం మర్చిపోయాను ఫ్రెండ్స్, సాల్ట్ కూడా వేసేసుకోండి. సో ఒక్కసారి మిక్సీ పట్టిన తర్వాత మళ్ళీ సాల్ట్ వేసేసాను. ముందే వేసేసుకొని మిక్సీ పట్టేసుకోవచ్చు. సో సాల్ట్ వేసేసి ఇప్పుడు మరొకసారి మిక్సీ గ్రైండ్ చేసుకుని తీసుకొచ్చాను. సో ఈ విధంగా రెడీ అయిందండి మనకి పేస్ట్ అనేది, ఉల్లిపాయ పేస్ట్, ఆనియన్. సో ఇప్పుడు ఈ దొండకాయల్ని ఫ్రై చేసుకుందాము ఆయిల్లో. దానికోసం స్టవ్ ఆన్ చేసేసి ఒక ప్యాన్ పెట్టేసి ఒక 4 టేబుల్ స్పూన్స్ ఆయిల్ వేసేసుకున్నాను. వేసుకుని ఆయిల్ కాస్త హీట్ అయిన తర్వాత మనం 4 పార్టీషన్స్గా కట్ చేసి పెట్టుకున్న దొండకాయలు ఉన్నాయి కదండి. సో ఈ దొండకాయలన్నింటినీ ఈ ఆయిల్లో వేసేసుకుని బాగా ఫ్రై చేసుకోవాలి. ఇవి ఒక 10 నిమిషాల పాటు ఫ్రై అవ్వడానికి టైం పడుతుందండి. సో మీడియం టు హై ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసేసుకుంటే ఒక 10 నిమిషాలకి చక్కగా ఫ్రై అయిపోతాయి. అంటే దొండకాయ మీద ఉన్న టెక్స్చర్ కాస్త మారి లైట్గా కలర్ వస్తుందన్నమాట. సో ఆ స్టేజ్లో ఫ్రై అయిపోయినట్లు. ఇలా 10 మినిట్స్ ఫ్రై అయిన తర్వాత మనం ముందుగా ప్రిపేర్ చేసుకున్న ఈ ఉల్లికారం ఉంది కదా. సో ఈ ఉల్లికారంని ఈ దొండకాయ ముక్కల్ని కొద్దిగా సైడ్స్ కనుక్కొని మిడిల్లో ఆయిల్ ఉంది కదండి, అదే ఆయిల్లో ఈ ఉల్లికారం పేస్ట్ వేసుకొని చక్కగా ఫ్రై చేసుకోవాలి. సో ఇలా మనము ఇప్పుడు కొంచెం గ్రేవీ కన్సిస్టెన్సీలో ఉంది కదండి. సో గ్రేవీగా కావాలి అనుకుంటే కనుక తర్వాత వాటర్ పోసుకొని చేసుకోవచ్చు, కొంచెం గ్రేవీ అవుతుంది ఫ్రై అయ్యాక. సో నేనైతే ఈరోజు కారం లాగా కొంచెం డ్రైగా పొడిగా చేస్తున్నాను. సో అలా చేయడానికి నాకైతే 10 to 15 మినిట్స్ పట్టిందండి. ఒక స్టవ్ని కొద్దిగా మీడియం ఫ్లేమ్ టు లో ఫ్లేమ్లో పెట్టుకుని బాగా ఫ్రై చేసుకోవాలి. ఫ్రై చేసుకుంటే మనకి ఈ విధంగా చక్కగా ఫ్రై అవుతుందన్నమాట. ఒక 12-13 మినిట్స్ తర్వాత బాగా ఇలా డ్రైగా పొడిగా వచ్చేసింది. ఇలా ఫ్రై అయిన తర్వాత ఇందులో మనము కొద్దిగా కొత్తిమీర, ఒక రెమ్మ కరివేపాకు అండ్ సన్నగా తరిగిన కొత్తిమీర వేసేసుకుని మరొకసారి ఒక 2 మినిట్స్ ఫ్రై చేసేసుకుంటే మనకి దొండకాయ ఉల్లికారం అనేది రెడీ అయిపోతుంది. సో వేడి అన్నంలో కాస్త నెయ్యి వేసుకుని దొండకాయ వేసుకుని డైరెక్ట్గా తినొచ్చు, లేదంటే సైడ్ డిష్గా కూడా తీసుకోవచ్చండి. చారు, పప్పుచారు ఇలాంటి వాటిల్లో కూడా చాలా బాగుంటుంది. సో ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకొని ఒక సర్వింగ్ ప్లేట్లోకి తీసేసుకుందాము. అంతేనండి, దొండకాయ ఉల్లికారం రెడీ అయిపోయింది. చాలా టేస్టీగా ఉంటుందండి. సో ఈ రెసిపీ నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. మరో చక్కటి వీడియోతో మళ్ళీ కలుద్దాం. బాయ్.